और अभी तो रुको, क्लाइमैक्स अभी बाकी है। Oh my God. निकल जा, नहीं तो मैं इसको भी नहीं छोड़ूंगा। निकल निकल, भगवान मेरा सबर छूटा जा रहा है। निकल। हेलो। তুই এখান থেকে উঠে যা, নইলে তোর হাল খারাপ করে দিব। উঠ। কোথা থেকে সব রাস্তার ফালতু ছেলে চলে আসে আমার সাথে দেখা করতে। আমি হলাম কোথায় বাড়িতে থাকি, কত সুন্দর। আমি হলাম বাড়ির সুন্দর। বাবা, চুল দেখো কেমন সোজা হয়ে গেছে। बात तो सही है।